డాక్టర్ గారు, మా పిల్లలకి తరచుగా దగ్గు జలుబు వ్యాధులు వస్తూ ఉంటాయి. చిన్నపిల్లలలో ఇమ్యూనిటీ తక్కువ ఉండడం వలన ఇలాంటి వ్యాధులు వస్తూ ఉంటాయా? ఈరోజు మనం దీని గురించే మాట్లాడుకోబోతున్నాము. నమస్తే అండి, నా పేరు డాక్టర్ సుధీర్, చిన్నపిల్లల పురిటి పిల్లల స్పెషలిస్ట్. చిన్నపిల్లలలో దగ్గు జలుబు రావడం అనేది చాలా కామన్. దీనికి ముఖ్య కారణం వైరస్. మన చుట్టుపక్కల ఉన్న పరిసరాలలో కొన్ని లక్షల వైరస్లు ఉంటాయి. ఇప్పుడు మన పిల్లలకి ఒక వైరస్తో ఇన్ఫెక్షన్ వస్తే దానితో ఫైట్ చేయడానికి మన శరీరం యాంటీబాడీస్ ప్రొడ్యూస్ చేస్తుంది. కాబట్టి సేమ్ వైరస్తో మళ్ళీ ఇన్ఫెక్షన్ రాదు. నెక్స్ట్ ఇన్ఫెక్షన్ వేరే వైరస్తో వస్తుంది. శరీరం అనేది ఆ వైరస్లతో పోరాడుతూ ఉండడం వల్ల దగ్గు జలుబు వస్తుంది. కాబట్టి చిన్నపిల్లలలో ఇలా మాటిమాటికి దగ్గు జలుబు రావడం వల్ల ఇమ్యూనిటీ అనేది పెరుగుతుందే తప్ప ఏం తగ్గదు. కాబట్టి దీనికోసం భయపడాల్సిన అవసరం అయితే ఏమీ లేదు.